އެމެރިކާގެ ބްލޫމްބާގް ބިޒްނަސްއަށް ފިޝަރީޒް މިނިސްޓަރ ޑޮކްޓަރ މުހައްމަދު ޝައިނީ ދެއްވާފައިވާ އިންޓަވިއުގަ ސީރިޔާގަ 140ހާ ދިވެހިން ހަނގުރާމަ ކުރަމުން ދާކަމަށް ވިދާޅުވެފައިވާއިރު، މިހާރު އެ ހަބަރު ބަލާލުމުން އެ އަދަދަށް ބަދަލު އައިސްފައިވާކަން ފާހަގަކޮށްލެވޭ. ކާށިހޮވަން ފަޅުރަށަކަށް ގޮސްއުޅެނިކޮށް ގެއްލުނު މީހާ ފެނިއްޖެ ކަމަށް ފުލުހުން ބުނެފި. ރާއްޖެ ޓީވީއަށް މައުލޫމާތު ދެއްވަމުން ފުލުހުންގެ މީޑިއާ އޮފިޝަލް ވިދާޅުވީ، ކާޑެއްދޫ ކައިރީގަ އޮންނަ ރަހަދޫ ކިޔާ ފަޅުރަށަކަށް ގޮސްއުޅުނު އުމުރުން 85 އަހަރުގެ ފިރިހެން މީހާ ކުޑައިރުކޮޅެއް ކުރިން ކާޑެއްދޫ އެއާޕޯޓް ސަރަހައްދުން ފެނިފައިވާ ކަމަށް. ދުވަސްވެފައިވާ ކުރީގެ ފްލެޓްތައް ކަމުގައިވާ މާލޭ ހިޔާ 1 އަދި 2 އަދި ސިނަމާލެ 1، 2، 3، 4އަކީ ބާވެ ހަލާކުވެފައިވާ ތަނެއް ކަމަށް، އެތަނަކީ ދިރިއުޅުން އެކަށީގެންވާ ތަންތަންތޯ ބަލާދިނުމަށް އެތަންތަނުގެ ހާލަތު ރަނގަޅުކޮށްދިނުމަށް އެދުނު ނަމަވެސް ސަރުކާރުން ސަމާލުކަމެއް ދީފާ ނުވާކަމަށް މާލެ ސިޓީ ކައުންސިލުން ބުނެފި.